బిఫోర్ మ్యారేజ్ రాజమౌళి గారిని చూశారు అండ్ ఆఫ్టర్ మ్యారేజ్ ఒక హోదాలో రాజమౌళి గారిని చూశారు. రెండిటికి డిఫరెన్స్ ఏమన్నా ఉందా? లేదండి, ఆయన్ని ఒక 10 years తర్వాత చూసినా ఇలానే ఉంటారేమో. ఆయనలో ఏమీ డిఫరెన్స్ లేదు. యాక్చువల్లీ ఆ భయం ఎప్పుడు లేదండి, టు బి ఆనెస్ట్. పెళ్ళప్పుడు కొన్ని ఉండిని, ఎక్కడికన్నా వెళ్తే అందరూ అందరు చూస్తారు, ఇవన్నీ కొంచెం భయాలు. బట్ ఎందుకంటే అలవాటు లేదు, సో అవి భయాలు తప్పితే ఇంట్లో ఉండడం భయం అసలు ఎప్పుడూ లేదు. ఎలా ఉంటుంది అని అస్సలు భయం లేదు. వండర్ఫుల్. జగపతి బాబు గారికి మీకు ఉన్న ఆ బాండింగ్ గురించి చెప్పండి. బాబాయ్కి చిన్నప్పటి నుంచి ఇంకా నన్ను అమ్మ దగ్గర నుంచి సేవ్ చేయడం అనమాట. ఇంకా చదువు నుంచి, ఎగ్జామ్ నుంచి, అలా. దట్ ఈస్ హిజ్ రోల్ యాజ్ సిన్స్ వెన్ వి వర్ కిడ్స్. అమ్మ చదువుకోమంటే అవసరం లేదు, బాబాయ్ స్ట్రిక్ట్ కాదు, చక్కగా మీ సైడ్ కాదు, అస్సలు జీరో స్ట్రిక్ట్నెస్. చాలా ఫుల్ నా సైడ్, డెఫినెట్ గా నా సైడ్.